హలో ఎవ్రీవన్. ఇప్పుడు వింటర్ సీజన్ కదండి, పొగమంచు కూడా ఎక్కువగా ఉంది కదా. సో మనకందరికీ కూడా కొంచెం జలుబు, కొంచెం దగ్గు లాంటివి చిన్న చిన్న అన్ని కంప్లైంట్స్ అన్నీ వస్తూ ఉంటాయి కదా. దానికి మనం ముందుగా ఒక గ్లాస్ వేడి నీళ్ళు తీసుకొని అందులో అష్టదళ తులసి డ్రాప్స్ తీసుకొని మనం తాగినట్లయితే, మిక్స్ చేసుకొని తాగినట్లయితే, అవి కూడా 4 to 6 డ్రాప్స్ వేసుకోవాలండి. తాగినట్లయితే ఇన్స్టెంట్ రిలీఫ్ అనేది వస్తుంది. సో